ދިވެހި ޤައުމިއްޔަތު އިޢާދަކުރުމުގެ ނިޒާމުން އިރާދަކުރެއްވިއްޔާ މި މައްސަލަ ހައްލު ކުރެވޭނެ. އެކަމަށްޓަކާ މި ފާއިތުވި 9 މަސްދުވަހުގެ ތެރޭގަ ދިވެހި ތަރިކަ ދިރާސާކުރާ ޤައުމީ މަރުކަޒުގެ ވިލަރެސް ވެރިން ވަނީ ދުނިޔޭގެ 180އަށްވުރެ ގިނަ ގައުމުގަ އެ ގައުމުތަކުގެ އަމިއްލަ ވަންތަކަން ދަމަހައްޓާ ގޮތުގެ ދިރާސާތައް ހަދާފަ. ހަމަ އެހެންމެ ޢިލްމީ ފަންނީ އެކި ދާއިރާތަކުން 800އަށްވުރެ ގިނަ ބޭފުޅުން މިހާރު ވަނީ ދިވެހި ޤައުމިއްޔަތުގެ އަސާސީ އަސްލުތައް ޢިލްމީ ގޮތެއްގަ ފޯރުކޮށްދެވިފަ. މިއަދު ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު މިވަނީ އުފެދިފަ. މުސްތަޤްބަލްގަ ދިވެހި ޤައުމިއްޔަތުގެ އިސްވަރު ވާނީ އިރާދަކުރެއްވިއްޔާ ޤާނޫނުން ބާރު ލިބިދޭ ދިވެހި ޤައުމީ ތަރިކައިގެ ކޮލެޖަކަށް. މި ކޮލެޖަކީ ރާއްޖޭގަ މިހާތަނަށް އަދި ނުއުފައްދާ ބާވަތުގެ ކޮލެޖެއް. އެއީ މެމްބަޝިޕް ކޮލެޖެއް. މެމްބަރުންގެ ވިއުގަތަކެއްގެ މައްޗަށް އެކުލެވިގެންވާ ކޮލެޖެއް. މައިގަނޑު ބޭނުމަކީ ދިވެހިންގެ ތަރިކަޔާ ސަޤާފަތާ ތާރީޚާ އަމިއްލަވަންތަ އަސްލުތަކަށް ޢިލްމީ ލެންސުތަކުން މީގެ ފަހުން އަބަދުވެސް ބަލަމުން ބަލަހައްޓަމުން ގެންދިޔުން. ދިވެހި ޤައުމިއްޔަތަކީ ދިވެހީންގެ ދިރިއުޅުމުގެ ބައެއްކަމުގަ ހެދުން.